วัสดีค่ะพี่น้อง มื้อนี้จูลี่สิพามาจอบปลาแซลมอนเด้อค่ะพี่น้องเด้อ ไปเบิ่งดู ถ้าเทื่อได้กินซาซิมิ ถ้าเทื่อได้กินซูชิเนาะพี่น้องเนาะ ไปค่ะ ลงไปเบิ่งกันค่ะ นี่ค่ะนี่ จูลี่พามาเบิ่งหม่องนี้ พอดีอันนี้มันสิเป็น น้ำมันสิบ่ขุ่นเนาะค่ะพี่น้อง แต่อันที่แม่น้ำที่มันผ่านบ้านจูลี่น่ะ น้ำมันขุ่น มันเหลียวบ่เห็น แล้ววันนี้พระเอกลาวบอกว่า คันอยู่บ้านเฮาปลามันขึ้น อยู่คลองนี่มันก็สิต้องขึ้นว่าซั่น ลาวบอกค่ะ ก็เลยพากันขับรถมาเบิ่ง ขับรถเลยจากบ้านจูลี่มาประมาณ 10 นาที อันนี้เพิ่นเอิ้นทอมสันครีกเด้อค่ะพี่น้อง เห็นแล้วค่ะ ปลาน่ะเห็นแล้วพี่น้อง จูลี่เห็นปลาอยู่ค่ะ เขาขึ้นมาวางไข่เด้อค่ะ ปลาเพิก ปลาเขาขึ้นมาวางไข่พี่น้อง ต้องค่อยๆ พี่น้องเห็นบ่ อันตัวนี้ตายแล้วค่ะ ตัวนี้ตายแล้ว นี่ พอเขาวางไข่แล้วเขาก็สิตายเด้อค่ะ วางไข่เสร็จเขาก็สิตาย ซุมนั้นเหยาแล้วค่ะ อันนั้นเหยาแล้วเด้อค่ะพี่น้อง What kind is it? What kind is it, honey? Pink salmon? Pink salmon ว่าซั่น พระเอกลาวว่า what pink salmon ว่าซั่น นั่น นี่ สามตัว นั่น สี่ตัว สี่ตัวอยู่นำกัน สี่ตัวเป็นเพื่อนกัน อุ๊ย ห้าตัว ทยอยมาเรื่อยๆ ค่ะ อุ๊ย บืนขึ้นมาแล้วค่ะ บืนขึ้นมาแล้ว นั่น เห็นคักบ่ค่ะพี่น้อง เห็นคักบ่ โอ้ย จูลี่พาพี่น้องมาเบิ่งมื้อนี้ เห็นคักขนาด โอ้ย ไปละ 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 อู้ ตัวนั้นตัวใหญ่ขนาด หมุนกล้องไวโพดบ่พี่น้อง ตัวนั้นใหญ่คักค่ะ ใหญ่คัก นั่น เอ้า ไปแล้วพุ้นน่ะ ซุมนี่ตัวน้อย เห็นอยู่ เห็นอยู่เนาะค่ะเนาะพี่น้องเนาะ นี่ ต้องระแวดระวังนำเด้อค่ะพี่น้อง มองหน้ามองหลังนำ ถ้าเทื่อหมีมันมาหากินนั่น ซูชิเนาะพี่น้องเนาะ เดี๋ยวมันสิคิดว่าเฮาเป็นซูชิมัน นี่ ทอมสันครีกเด้อค่ะ ปลาช่วงนี้ ปลาช่วงนี้เฮาสิจับบ่ได้เด้อค่ะพี่น้องเด้อ เพราะว่าปลาเขาขึ้นมาวางไข่ แล้วก็อีกอย่างหนึ่งนี่ เนื้อเขาสิบ่แซ่บแล้วเด้อค่ะ เนื้อเขาสิเละๆ แล้ว นี่ อุ๊ย เล่นน้ำอยู่ค่ะ ลอยน้ำทวนๆ อยู่ ตัวนั้นตายแล้ว ตัวนั้นตายแล้วค่ะ ตัวนั้น วางไข่แล้วก็ตายเนาะพี่น้องเนาะ พิงค์แซลมอนว่าซั่น ค่ะพี่น้อง สะออน หลังเขาสีขาวๆ แล้วค่ะพี่น้อง เห็นบ่ นี่ เขาสิทวนกระแสน้ำขึ้นไปวางไข่เด้อค่ะ หลายโตอยู่ค่ะพี่น้อง หลายโตอยู่ เห็นคักกว่าอยู่บ้านอยู่ค่ะ อยู่บ้านน้ำมันขุ่นโพดค่ะพี่น้อง ซั่นละเนาะค่ะเนาะพี่น้องเนาะ โอ้ ได้กินซูชิอยู่เฮามื้อนี้ เอา ซั่นละซะนะ นี่ สภาพป่าแถวนี้เนาะค่ะเนาะพี่น้องเนาะ พู้นทีมงานน่ะพี่น้อง ทีมงาน ทีมงานมานำมื้อนี้ ตัวนี้ตายแล้วเด้อค่ะพี่น้อง ตายอีหลีอีหลอเนี่ย ตายแท้ตายว่าค่ะ บ่ติงคิงเลยพี่น้อง ตัวนี้ นี่ ไปสนามบัดเนี่ยพี่น้อง ทีมงานจุลี่ ทีมงานไปทางใดบุพี่น้องเอ้ย เลยบ่เบิ่งหลังให้ทีมงานก็ได้ ปล่อยให้จุลี่เว้า ปล่อยให้จุลี่ถ่ายอยู่ผู้เดียว ย้านหมีบ่แม่นหยังดอกค่ะ ถ้าเทื่อหมีมันมาหากินปลาเนาะพี่น้องเนาะ เห็นบ่เนาะ บัดนี้อยู่ข้างหลัง พู้นน่ะ พากำลังว่ายน้ำอยู่ ทวนๆ อยู่ ปลาก็ได้ ซั่นละเนาะค่ะเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ได้ค่ะ เดี๋ยวไว้พ้อกันใหม่คลิปหน้า ขอบคุณทุกเม้นทุกไลค์ทุกซับสไครบ์เด้อค่ะพี่น้อง เดี๋ยวไว้พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย